വെൽക്കം ബാക്ക്. നമ്മുടെ കിസിക് മൂവിയുടെ ഒഫീഷ്യൽ റിലിക്കൽ വീഡിയോ ഇപ്പോൾ എത്തിയിട്ടുണ്ട്. വേറൊരു കാര്യം പറയാനുണ്ട്, നമ്മുടെ ഇവിടെ കാണിക്കുന്ന സ്ക്രീൻസ് ഭയങ്കര ചെറുതായിരിക്കും, കാരണം കോപ്പിറൈറ്റ് ഇഷ്യൂ ഉണ്ട്. നമുക്ക് എൻ്റെ പുഷ്പ 2 ട്രെയിലർ പോയിട്ടുണ്ട്, അപ്പോൾ കുറച്ച് ചെറുതായിരിക്കും. ఓకే అరే అందరూ వచ్చుండ్రు కానీ పార్టీకి ఇప్పుడు దించరా ఫోటో కిసిక్ అనే కిస్ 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 కిసిక్ కిస్సా కిస్సా కిస్ కిసిక్ కిస్ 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 కిసిక్ కిస్సా కిస్సా కిస్ కిసిక్ కిస్ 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 కిసిక్ కిస్సా కిస్సా కిస్ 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 కిసిక్ కిస్సా కిస్సా దించరా దించరా దించు మావయ్య చాడు దించు కిస్ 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 కిసిక్ కిస్సా కిస్సా కిస్ కిసిక్ దించరా దించరా దించు బావయ్య చాడు దించు కిస్ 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 కిసిక్ కిస్సా కిస్సా కిస్ కిసిక్ చిచ్చావ చాడు దించు కిసిక్ మచ్చావ చాడు దించు కిసిక్ పిలిసినోడు చాడు దించు కిసిక్ పిలవనోడు చాడు దించు కిసిక్ మావోడు చాడు మీవోడు చాడు మనవోడు చాడు దించు కిసిక్ ఇళ్ళతో ఫోటో ఆల్బమ్ లో అంటించు, మరి నాతో దిగిన బొమ్మని బాబు లాకర్ లో దాచుంచు. ఏ పుసుక్కున ఈ కిసుక్కులు బయటికి వచ్చాయో, దెబ్బలు పడతాయి రాజా, దెబ్బలు పడతాయి రో, దెబ్బ దెబ్బ దెబ్బలు పడతాయి రో, దెబ్బలు పడతాయి రాజా, దెబ్బలు పడతాయి రో, దెబ్బ దెబ్బ దెబ్బలు పడతాయి రో. పక్కన నిలబడి ఫోటో తీసుకో, భుజాలు గాని రాసుకుంటే దెబ్బలు పడతాయి రో, దెబ్బలు పడతాయి రో. సర్లే భుజం పైన చెయ్యేసి తీసుకో, చేతులు తిన్నక ఉండకపోతే దెబ్బలు పడతాయి రో, దెబ్బలు పడతాయి రో. సింగిల్ ఫోటో పర్లేదు, రంగుల ఫోటో పర్లేదు, గ్రూప్ ఫోటో తీసుకుందాం తప్పేమీ లేదు. కానీ పబ్లిక్ లో నా ఫోటో పెట్టి పచ్చి పచ్చి కమెంట్స్ చేశారో, దెబ్బలు పడతాయి రాజా, దెబ్బలు పడతాయి రో, దెబ్బ దెబ్బ దెబ్బలు పడతాయి రో, దెబ్బలు పడతాయి రాజా, దెబ్బలు పడతాయి రో, దెబ్బ దెబ్బ దెబ్బలు పడతాయి రో. ఏ పోజ్ అయినా ఫోటో తీసుకో, ఎక్స్పోజింగ్ లా ఉన్నదంటే దెబ్బలు పడతాయి రో, దెబ్బలు పడతాయి రో. యాంగిల్ ఏదైనా ఫోటో తీసుకో, బ్యాడ్ యాంగిల్ లో చూసావంటే దెబ్బలు పడతాయి రో, దెబ్బలు పడతాయి రో. తీసిన ఫోటో దాసుకో, తీరుబడిగా చూసుకో, కళ్ళకి పండగ చేసుకో, కాదనేది లేదు. కానీ కేసులు కేసులు మార్పింగ్ చేసి పిచ్చి పిచ్చి వేషాలేసారో, దెబ్బలు పడతాయి రాజా, దెబ్బలు పడతాయి రో, దెబ్బ దెబ్బ దెబ్బలు పడతాయి రో. దెబ్బలు పడతాయి రాజా, దెబ్బలు పడతాయి రో, దెబ్బ దెబ్బ దెబ్బలు పడతాయి రో. എന്തായാലും എനിക്ക് കുറച്ച് കാര്യം പറയാനുണ്ട്. അതായത് അല്ലു അർജുൻ്റെ ഡ്രസ്സ് എനിക്ക് ഒട്ടും ഇഷ്ടപ്പെട്ടില്ല, കാരണം ഭയങ്കര രസമില്ല, അത് ഇടുമ്പോൾ ഒരു ഫീലില്ല. ഡ്രസ്സ് കോസ്റ്റ്യൂം ഭയങ്കര ഇതായിട്ടുണ്ട്, പിന്നെ ബീറ്റ് അത് അത്യാവശ്യം കുഴപ്പമില്ല, പിന്നെ ഡാൻസ് സ്റ്റെപ്പ് എനിക്ക് അത്ര സുഖമായിട്ട് തോന്നിയില്ല. എവിടെയൊക്കെയോ കേട്ട സംഭവം, എനിക്ക് ഈ പാട്ട് എവിടെയോ ഞാൻ കേട്ടിട്ടുണ്ട്, ഈ ട്യൂൺ ഞാൻ എവിടെയോ കേട്ടിട്ടുണ്ട്. എന്തായാലും
മൊത്തം നെഗറ്റീവാണ് ഈ പാട്ടിന്. ട്രോള് ഭയങ്കര ഇതാണ്. നിങ്ങൾക്ക് അറിയാൻ പറ്റും, ഭയങ്കര എൻ്റെ കമൻറ്റ് ബോക്സ് നോക്കി തന്നെ അറിയാൻ പറ്റും. ഒരാൾക്ക് പോലും ഇഷ്ടപ്പെടില്ല. കാരണം എല്ലാവരും പൂവണ്ടവാമയാണ് പ്രതീക്ഷിച്ചത്, പക്ഷെ കിട്ടിയത് വേറെന്തോ തേങ്ങയായി പോയി. എന്തായാലും എന്താ പറയാനാ. പിന്നെ കേൾക്കാൻ സാധിക്കുന്ന DSPനെ ഒഴിവാക്കി എന്നൊക്കെ കേൾക്കാൻ സാധിക്കുന്നത്, അതായത് BGMന്ന് DSP ഒഴിവാക്കിയിട്ട് വേറെ ഒരു മ്യൂസിക് ഡയറക്ടറിനെ കൊണ്ട് ചെയ്യിപ്പിക്കുന്നൊക്കെ കേൾക്കുന്നുണ്ട്. എന്തായാലും അറിയില്ല. അപ്പോൾ അടുത്തൊരു കാണുന്നവരെ ബൈ.